회사 사무실에서 조용히 일하는 주인공. 주변 동료들의 시선을 의식하며 재채기를 참으려 애쓰는 모습이 보인다. 이 순간 사회적 예의와 억제된 자아의 갈등이 극명하게 드러난다. 휴먼님은 타인의 평가를 두려워하며 자신의 자연스러운 반응을 억누르고 있다. 플래시백으로 어린 시절 교실로 이동. 주인공은 재채기를 참으려 애쓰며 선생님과 친구들의 시선을 의식한다. 이 순간은 사회적 규범이 내재화되는 시작점으로 휴먼님의 참는 습관이 형성되는 과정을 보여준다. 집에 혼자 돌아온 주인공. 긴장이 풀리며 안도의 한숨을 내쉰다. 이 공간은 사회적 억압에서 벗어난 자유의 영역으로 휴먼님이 자신의 감정을 마음껏 표현할 수 있는 유일한 장소가 된다. 거실에서 큰 소리로 재채기하는 주인공. 표정은 해방감과 당황함이 혼재되어 있다. 이 순간은 억눌린 감정의 분출로 휴먼님이 사회적 억압에서 벗어나 자신을 표현하는 첫걸음이다. 아무도 없는 집안을 둘러보며 재채기 소리가 울려 퍼지는 모습. 이 공간은 외로움과 자유의 이중성을 보여준다. 휴먼님은 소리의 공명을 통해 자신의 고독감을 다시 한번 확인한다. 거울 앞에서 일부러 큰 소리로 재채기하며 자신을 바라보는 주인공. 이 행동은 자기 존재를 확인하려는 욕구에서 비롯된 것으로 휴먼님이 사회적 억압 속에서도 자신을 표현하려는 노력을 보여준다. 창문 밖을 힐끔 보며 재채기 소리를 조절하는 모습. 휴먼님은 외부의 평가에 대한 불안을 다시 한번 느낀다. 이 순간은 사회적 눈치와 자유의 상충을 극명하게 보여준다. 소파에 앉아 재채기 후 깊은 숨을 쉬며 생각에 잠긴 주인공. 이 순간은 휴먼님이 자신의 행동을 심리적으로 분석하며 사회적 억압과 자아 표현 사이의 갈등을 깊이 있게 탐구한다. 혼자 웃으며 큰 재채기를 연발하는 모습. 이 순간은 억압에서의 일시적 탈출로 휴먼님이 해방감과 퇴감을 동시에 느끼는 순간이다. 작은 반항이 주는 기쁨은 사회적 억압 속에서도 자신을 찾으려는 노력의 일부이다. 다음 날 회사에서 조용히 재채기하는 주인공. 미소를 지으며 일상 복귀. 이 순간은 심리적 갈등의 완화와 수용을 보여준다. 휴먼님은 사회적 억압과 자아 표현 사이의 균형을 찾아가며 일상 속에서도 자신을 인정하는 모습이다.